హాయ్ ఫ్రెండ్స్, మనం ఇప్పుడు అమెజాన్ ఎకో ఇన్పుట్ పోర్టబుల్ స్పీకర్ని మనం అన్బాక్సింగ్ చేసి చూద్దాం. సో ఇక్కడ మనకు 6000 ఎంఆర్పి అని ఉంది, కానీ ఇక్కడ అమెజాన్లో మనకు తక్కువలో దొరుకుతుంది. సో ఇక్కడ పైన చూసుకుంటే దాని మోడల్స్ ఉన్నాయి, మోడల్ పేరు ప్లస్ ఇప్పుడు మనం లోపల ఏమేమి ఉన్నాయి కంటెంట్స్ చెక్ చేద్దాం. సో అన్బాక్సింగ్ చేద్దాం. సో ఫ్రెండ్స్, ఇది అలెక్సా ఇన్పుట్ పోర్టబుల్ స్పీకర్. దీని బ్యాటరీ వచ్చి 4000 mAh వస్తుంది, 10 hours దాకా. సో ఇన్బిల్డ్ బ్యాటరీ ఉంటుంది దీంట్లోనే. ఫ్రెండ్స్, ఇది దాని గైడ్ అనమాట, గైడ్ లైన్స్. సో ఎట్లా చేయాలనే దాని సెటప్ గురించి ఉంది. ఇక బ్యాక్ సైడ్ చూసుకుంటే సేమ్ బ్యాక్ సైడ్ కూడా దాని గురించి సంథింగ్ ఉంది. సో ఇంకా ఏం కంటెంట్స్ బాక్స్లో వచ్చినాయో మనం చూద్దాం. సో మనకు ఒక కార్డ్ లాంటిది ఇచ్చారు. సో దానివల్ల మనకు ఏమేమి యూజెస్ అనమాట. సో మనం కొత్త ఏవేవి ట్రై చేయొచ్చు అనే దాని గురించి ఉంది దాంట్లో. సో అది దీనికి సపోర్ట్ చేస్తుంది అనే దాని గురించి. ఇంకా చూసుకుంటే మనకు ఒక అడాప్టరు, ఒక కేబుల్, 2 వచ్చినాయి. ఇది అమెజాన్ బ్రాండింగ్తోనే ఉంది. మళ్ళీ ఇక్కడ మైక్రో యూఎస్బి ఉంది, మళ్ళీ యూఎస్బి. సో ఇక్కడ మనకు అవుట్పుట్ ఇన్పుట్ కూడా ఉంది. సో ఫ్రెండ్స్, ఇప్పుడు మనము అలెక్సాని చూద్దాం. ఫ్రెండ్స్, ఇప్పుడు దీన్ని స్టిక్కర్ తీసి దీన్ని ఆన్ చేసి చూద్దాం. సో ఫ్రెండ్స్, ఇది అలెక్సా ఇన్పుట్. ఇది చాలా కొంచెం వెయిట్గా కూడా అనిపిస్తుంది, ఎందుకంటే లోపల బ్యాటరీ ఉంది కాబట్టి. ఆన్ చేయగానే మనకు 4 లైట్. ఫ్రెండ్స్, మనం ఇప్పుడు అలెక్సాలో ఏమేమి బటన్స్ ఉన్నాయి, అవి ఏమేమి ఫంక్షన్ చేస్తాయో ఇప్పుడు మనం చూద్దాం ఫ్రెండ్స్. సో ఇప్పుడు మనం చూసుకుంటే, సో ఇది పవర్ బటన్ ఫ్రెండ్స్. సో ఇది ఆన్ ఆఫ్ కోసం అనమాట. సో ఇది ప్రెస్ చేస్తే మనకు ఇక్కడ 4 లైట్స్ వస్తాయి. సో అవి ఏంటంటే మనకు ఛార్జింగ్ ఇండికేటింగ్ అనమాట. సో ఎంత ఛార్జింగ్ ఉందనే దాని గురించి మనము పవర్ అడాప్టర్ కనెక్ట్ చేస్తే మనకు ఛార్జింగ్ ఎంత ఎక్కుతుందని చూపిస్తుంది ఫ్రెండ్స్. సో సైడ్ బటన్ చూసుకుంటే ఒక బటన్ ఏమో వాల్యూమ్ అప్, ఒక బటన్ ఏమో వాల్యూమ్ డౌన్ ఫ్రెండ్స్. సో మనం టాప్లో చూసుకుంటే ఇక్కడ మనకు 4 మైక్రోస్ ఉన్నాయి, అంటే మనకు మైక్ లాగా అనమాట. మనం ఏ కమాండ్ ఇస్తే ఆ కమాండ్ని అది రికగ్నైజ్ చేసుకోవడానికి ఫ్రెండ్స్. సో ఇది చూసుకుంటే మ్యూట్ బటన్. సో ఇది చూసుకుంటే స్టార్ట్అప్ బటన్ అనమాట. సో వేక్ బటన్ అనమాట ఇది. సో ఈ బటన్ ప్రెస్ చేసి కూడా మనము దానికి కమాండ్ ఇచ్చేయచ్చు, లేకపోతే నార్మల్గా కూడా ఇవ్వచ్చు. సో ఇది స్టార్ట్అప్ బటన్ కూడా అంటారు ఫ్రెండ్స్. సో ఇక్కడ బ్యాక్ సైడ్ చూసుకుంటే మనకు ఇది పవర్ పోర్ట్ అనమాట. ఓకే, చూడండి ఫ్రెండ్స్, అది పవర్ పోర్ట్. సో ఇప్పుడు నేను మ్యూట్ చేశాను. సో అన్మ్యూట్ చేయడం అంటే దీన్ని ప్రెస్ చేస్తే అన్మ్యూట్ అయిపోతుంది ఫ్రెండ్స్. ఇప్పుడు మనం ఏ కమాండ్ ఇచ్చినా అది రికగ్నైజ్ చేసుకుని మనకు రెస్పాండ్ అవుతుంది ఫ్రెండ్స్. సో ఇప్పుడు ఫర్ ఎగ్జాంపుల్ అలెక్సా. ఓకే ఫ్రెండ్స్, సో అలా మనకు అది రివర్స్ వేకప్ అవుతుంది అనమాట. సో ఇప్పుడు నార్మల్గా అది ఒక్క సింగిల్ ప్రెస్ చేసినా కానీ మనకు వేక్ అవుతుంది. చూడండి ఫ్రెండ్స్, చూడండి. సో మనకు అది ప్రెస్ చేసినా వేక్ అవుతుంది, మనం కాల్ నార్మల్గా పిలిచినా వేక్ అవుతుంది. సో ఇది మనం కమాండ్తో కూడా ఇవ్వచ్చు ఫ్రెండ్స్, వాల్యూమ్ అప్ అండ్ డౌన్. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు చూడండి ఫ్రెండ్స్, అలెక్సా వాల్యూమ్ 5. సి ఫ్రెండ్స్, అది వైట్ లైట్ వచ్చి వాల్యూమ్ అనమాట. సో అలెక్సా వాల్యూమ్ 10. సి ఫ్రెండ్స్, సో ఆ వైట్ లైన్ అనేది మనకు వాల్యూమ్ అనమాట. సో మనం కమాండ్తో కూడా వాల్యూమ్ ఇంక్రీజ్ చేసుకోవచ్చు. సో ఇది అలెక్సాలో ఉన్న బటన్స్, మళ్ళీ దాని ఫీచర్స్ ఫ్రెండ్స్. సో ఓకే ఫ్రెండ్స్, మనం ఇప్పుడు అలెక్సా ఇన్పుట్ పోర్టబుల్ స్పీకర్ని రివ్యూ చేసి చూద్దాం. సో ఇప్పుడు ఏంటంటే, ఇప్పుడు దీని గురించి మనము
లైట్స్ని ఆపరేట్ చేసుకోవచ్చు, మళ్ళీ మనకి ఎంటర్టైన్మెంట్స్ కోసం మ్యూజిక్స్ కావాలంటే కొన్ని కొన్ని కూడా మనం దీంతో చేసుకోవచ్చు, కొన్ని స్కిల్స్ అనేది దీంతో యూజ్ చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు చూడండి ఫ్రెండ్స్, నేను అలెక్సాకి లైట్ కమాండ్ ఇస్తాను. సో లైట్ కమాండ్తో అది మనకి ఏం చెప్తుందో చూద్దాం. సో ఫ్రెండ్స్, పైన ఉన్నది స్మార్ట్ లైట్ అనమాట, అది విప్రో స్మార్ట్ లైట్ అనమాట. సో నేను అది ఆన్లైన్లోనే పర్చేస్ చేస్తాను. సో అది అలెక్సా మాట అనేది వింటుంది అనమాట. మనం ఏదైతే కమాండ్ ఇస్తామో దాన్ని బట్టి మనకు అది లైట్ చేంజ్ చేస్తుంది. సో ఇప్పుడు నేను ఆ కమాండ్ బట్టి అది ఏమి ఇస్తుందో మీరు చూడండి. అలెక్సా, టర్న్ బెడ్రూమ్ లైట్ టు రెడ్. ఓకే, చూడండి ఫ్రెండ్స్ ఎలా వస్తుందో. రెడ్ కలర్ అంటే రెడ్ కలర్ వచ్చింది. సో అలెక్సా, టర్న్ బెడ్రూమ్ లైట్ టు బ్లూ. क्या आपका मतलब बेडरूम था? ఎస్. ठीक है. సి ఫ్రెండ్స్, ఎలా ఎలా కన్వర్ట్ అయిందో. సో ఇలా మనకు 6 millions ఆఫ్ కలర్స్ మనం అలెక్సా టర్న్ బెడ్రూమ్ లైట్ టు కూల్. ఓకే. సో ఫ్రెండ్స్, ఇలా మనము అలెక్సా తోటి లైట్స్ని మనము కన్వర్ట్ చేసుకొని సారీ, ఐ డోంట్ నో దాట్. 16 millions దాకా మనము లైట్ అనేది మనం కన్వర్ట్ చేసుకోవచ్చు త్రూ ది అలెక్సా. సో ఇంకా మనకి అలెక్సాలో ఏమేమి ఉన్నాయంటే మనకి ఇంకా కొన్ని ఫీచర్స్ ఉన్నాయి. సో ఆ ఫీచర్స్ మనం ఏం చూస్తున్నామంటే మనం ఏమైతే ఇస్తామో కమాండ్ దాన్ని బట్టి అది మనకు చెప్తుంది. చూడండి ఫ్రెండ్స్, ఇప్పుడు నేను ఏమని అడుగుతాను. అలెక్సా, సే వెదర్ ఫోర్కాస్ట్. In Farooq Nagar, it's 20 degrees Celsius Alexa, with clear skies. స్టాప్. సే ఫ్రెండ్స్ ఎలా చెప్తుందో. ఇప్పుడు మనం ఫర్ ఎగ్జాంపుల్ ఏదైనా మ్యూజిక్ కూడా అలా చెప్దాము. అలెక్సా, ప్లే బాహుబలి మ్యూజిక్ ఇన్ తెలుగు. Bahubali 2, the conclusion by M.M. Kirwani on Amazon Music. అలెక్సా, స్టాప్. సో ఫ్రెండ్స్, ఇలా మనకు కావాల్సింది కూడా ఇస్తుంది. సో మెనీహౌ మనకు ఇది హిందీలో మాట్లాడుతుంది, మరియు ఇంగ్లీష్లో కూడా మాట్లాడుతుంది. సో తెలుగు అనేది మాట్లాడదు అంతగా. సో మీకు మన తెలుగు మ్యూజిక్స్ కావాలంటే వినొచ్చు. సో మనం దానికి కమాండ్ ఇస్తున్నప్పుడు ఆ కమాండ్ని బట్టి అది మ్యూజిక్స్తో మనకు తెలుగు మ్యూజిక్స్ కూడా ఇస్తుంది. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మనం ఓల్డ్ సాంగ్స్ చూసుకుందాం. ఓల్డ్ సాంగ్స్లో ఇప్పుడు నేను ఒక సాంగ్ చెప్తాను, చూడండి. అలెక్సా, ప్లే జారింది జారింది. I couldn't find the Alexa, songs you requested. స్టాప్. అలెక్సా, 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 ప్లే జారిందమ్మ జారిందమ్మ సాంగ్. Playing Jarindamma from your library on Amazon Music. సో ఫ్రెండ్స్, ఇలా అలెక్సా స్టాప్. సో ఇలా మనకి ఇష్టమైన సాంగ్ అది ప్లే చేస్తుంది. సో కాకపోతే లిటిల్ టైం అంటే మనం క్లారిటీగా చెప్తే అది మన మాట వింటుంది అనమాట. సో ఇది అలెక్సా గురించి స్మాల్ రివ్యూ అనమాట దీని గురించి. సో దిస్ ఇస్ ఫ్రెండ్స్, ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.